이번 출구에 나와서 올라가는 길에는 경사가 좀 있습니다. 비가 내린 직후지만 올라가는데 경사가 있어서 꽤 덥습니다.
이쪽으로는 풀이 많이 나서 긴 바지를 입는 게 좋을 것 같습니다. 병둘레 길에서 증권사 입구 쪽으로 갑니다. 그러니까 배드민턴장 쪽으로 해서 가겠습니다. 아이스 커피. 후후. 덥다. 오래간만에 걸으니까 힘드나요? 이 갈림길에서는 진관사 입구로 갑니다. 물소리가 좋아서 그냥 바로 가도록 하겠습니다. 소리가 들리나요? 계곡 물소리입니다.
너무 좋은 날씨인데? 이게 이렇게 하니까 이게 괜찮은데 어떻게 하는 거 알겠어. 가능할까? 없다. 가능할까? 이제 지금 가는 곳은 삼천사계곡입니다. 일요일은 사람 무척 많을 텐데 과연 좋은 자리를 잡을 수 있을지 모르겠네요. 여기도 꽤 유명하죠.
가려고 하고 있는 곳은, 원래 가려는 곳은 약간 수영장처럼 물이 모여있고 흐름이 글쎄 빠르지 않은 곳입니다. 일요일날은 봐서 이 위쪽에서 쉬거나 아니면 지금처럼 조금 더 올라가서 쉬겠습니다. 이쪽을 더 지나서 여기까지 갑니다. 땅을 보시면 여기는 금지라서 내려가면 위험한데 저쪽은 좀 경사가 깨끗하거든요. 사람 쭉 있다 보니까 이쪽으로 내려가면 안 돼요. 삼선사를 지나갑니다. 여기가 3.3입니다. 좋다. 이제 다 와갑니다. 아마도 밑에서 시작할 가능성이 높은데 여기 올라오면 좋은 점도 있겠으니까 일단 일요일날 사람이 얼마큼 미리 와 있는지 보고 적당한 곳을 찾아보겠습니다. 사실 등산하는 사람 아니면 여기까지 안 올라올 겁니다. 날이 더워서 여기도 바위가 많기 때문에 미끄럽습니다. 그래서 간만형 등산을 신고 와서 샌들을 갈아입거나 아니면 등산화를 신고 와서 벗고 씻고 난 뒤에 반드시 수건을 닦고 등산하시기를 바랍니다. 위험하니까 동영상을 잠시 끄겠습니다. 여기 떨어지면 죽습니다. 목적지는 이쪽입니다.
여기 맞다면 그 나무 쪽에서 오른쪽 밑에 수영장이 있습니다. 가볼까요? 기억이 안 나는데 가만히 수영장으로 엄청 좋네요. 빠르군요. 대양은 좀더 위에 쪽으로 보시는 이것도 신기하네요. 은근 미끄럽고. 나중에 귀찮으니까 날씨가 눅눅해서 요즘에 날씨가 많네요. 바위 밑에가 알겠습니다. 수영기사 때문에 되게 많았어요. 다시 문화사문화 이렇게 인형이 이쁘겠죠. 여기에서 물소 같은데 오늘은 신발이 구비가 안 되어 있으니까 문화사 올라갔고요. 올라가 보겠습니다. 여기가 수영장입니다. 저기 기회가 좀 다른데? 아무튼 성격이 있어 보이네. 쭉 들어오니까 지나갑니다. 여기가 수영장입니다. 야, 인류로 다니고 횟집 방식이 장담할 수 없는데 좋은 수영장. 사람 많았거든요, 일요일날. 여기가 명당이라. 양이 많이 보여서 내일 되면 다시 하겠습니다. 여기가 일요일날 올 목적지. 여기서 친구의 시간. 내려가서 친구 잘 내려가서 밥을 먹자.
날씨만 내려가면 문제가 장난 아닙니다. 엄청. 여기까지 왔으면 제가 다른 정보가 모르겠습니다. 이거밖에 안 돼. 물이 많네요. 이게 진짜 안 한다. 제 기억보다는 실제 물이 많거든요. 비가 와서 시장도 이 표지판에서 오른쪽은 이마트입니다.